ތާ އަތޮޅު ހިރިލަންދޫއަށް އަޅުގަނޑު މިކުރާ ދަތުރުގަ އަޅުގަނޑަށް މި އާދެވުނީ މިރަށުގެ ސިނާއީ ސަރަހައްދަށް. މިތަނުގަ މަސްކައްކާ ހިއްކުމުގެ އިތުރުން މިތަނުގަ ވަރަށް ޚާއްޞަ މަސައްކަތެއް ކުރޭ. އެއީ ފައިބަރުގެ މަސައްކަތް. ފައިބަރުގެ އޮޑިފަހަރު މިރަށުގަ އެބަ ބަނދޭ، ވަރަށް ބޮޑެތި އޮޑިފަހަރު. އަނެއްކާ ލޯންޗުފަހަރު، އެކި ސައިޒުގެ ލޯންޗުފަހަރު އެބަ ބަނދޭ، ޑިންގީ އެބަ ބަނދޭ. ރާއްޖޭގަ މާފުށި ކަހަލަ ތަންތަނަށް ހަމަ އެންމެ ގިނައިން ލޯންޗު ބޭރުކުރާ އެއް ރަށް މީ. ހަމަ އެއް ހަރުގޭގެ ތެރޭ އަޅުގަނޑަށް ފެންނަނީ އެތައް ލޯންޗެއް ބަންނަމުން ދާތަން. އެހެން އަޅުގަނޑަށް ދެންނެވެން ރާއްޖޭގަ އޮތް އެންމެ ގިނަ ފައިބަރުގެ މަސައްކަތް ކުރާ އެއް ރަށަށް، އެންމެ ގިނައިން ފައިބަރުގެ މަސައްކަތް ކުރާ އެއް ރަށަށް މިރަށް ވެގެން ދާނެ. އަޅުގަނޑު ބައްދަލުކޮށްލަނީ މިރަށުގެ މި ފައިބަރުގެ މަސައްކަތް ކުރާތާ 30 އަހަރު ވީ ބޭކަލެއް ހުސެން އަޙްމަދު މަނިކު. ހުސެން އަޙްމަދު މަނިކަކީ މި މަސައްކަތުގަ ވަރަށް ގިނަ ދުވަހު ޚިދުމަތްކޮށްފަ. އެހެން؟ އާދެ. ވަރަށް ގިނަ އޮޑިފަހަރު ބަނދެފި، ގާތްގަނޑަކަށް 30އަކަށް އޮޑި މިހާރު. ބޮޑެތި އޮޑިފަހަރު 30 އޮޑި. ދެން ކުދި އެއްޗެހި ބެލުނު އަދަދެއް ނެތް ހަމަ ގާތްވެސް ޔަގީނަށް 150އަކަށް ވުރެ މަދެއް ނުވާނެ. މަސް ލޯންޗު، މަސް ޑިންގީ އެކަހަލަ އެއްޗެހި ބެލިފަ ހުންނަ. ހުސެން ހިނގާ ދޯ މި އެތެރެ ޖައްސާލަމާ ބަލާލަން ދޯ. މިހާރު ހުސެންގެ މިތަނުން ހަރުގެ، ކިތައް ހަރުގެ އެބަހުރި ހުސެން؟ އަޅުގަނޑުގެ ފަސް ހަރުގެ ހުންނަ. ފަސް ހަރުގެ؟ ފަސް ހަރުގެ. ކިތައް މުވައްޒަފުން ގެންގުޅޭ؟ 15 މުވައްޒަފުން މިހާރު. ކުރިން ގެންގުޅޭ 30 މުވައްޒަފުން. ދެން މިރަށު މިހާރު ފައިބަރު މަސައްކަތް ކުރާ މި އުފެދިފައި މި ހުރިހާ ގުރޫޕުތައް އެއީ އަޅުގަނޑު ފުރަތަމަ ފައިބަރު މަސައްކަތް ކުރީ އަޅުގަނޑު ކައިރިން ދަރިވަރު ވެފައި ތިބި މީހުން ހަމަ ހުސް އެއީ. އެތާކު މިހާރަކު ނޫޅޭ ފައިބަރު މަސައްކަތް ކުރާ ދިވެއްސެއް ގުރޫޕް ހަދައިގެން އުޅޭ މީހެއް އެއްވެސް މީހެއް ނުހުންނާނެ އަޅުގަނޑު ކައިރި މަސައްކަތް ނުކުރާ މީހެއް. މި މުވައްޒަފުން ތެރޭ ދިވެހިން އެބަ އުޅޭތަ؟ މިހާރު ނޫޅޭ ދިވެހިން. އެ ކިހިނެއް ވަނީ ދިވެހިން ނުލިބެނީތަ؟ ކިހިނެއް ވަނީ ދިވެހިން ލިބޭ، ދިވެހިންގެ މައްސަލައަކީ މިހާރު ދިވެހި މީހާ މުސާރަ ދޭން ޖެހޭ ދުވާލަކު 700 ރުފިޔާ. އެ މީހާ މަސައްކަތު އަންނަ ގަޑިއަކީ ދުވާލު 9 ޖަހާއިރު. އައިސް މި 10 ޖަހާއިރު އެކަ ހުއްޓަނީ. ހުއްޓާ ސަޔަށް ދަނީ. ސަޔަށް ގޮސްފައި ދެން އަންނަން އޮންނަނީ 10 ގަޑި ބައިވާއިރު. ދެން ދިވެހި މީހާ އަންނަނީ 11 ޖަހާއިރު. އައިސް އަނެއްކާ 12 ޖަހާއިރު ހުއްޓައިލަނީ. ހުއްޓައިލައި 1 ގަޑި ބައިވާއިރު މަސައްކަތު ނިކުންނަން އޮންނަ ގަޑި. ދިވެހި މީހާ އަންނަނީ 2 ގަޑި ބައިވާއިރު. އައިސް 4 ޖަހާއިރު ހުއްޓަނީ. ދެން ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މި އިންނަނީ މަސައްކަތް ކުރަން. އެހެންވެގެން ގޮސް ދިވެހިން ލައިގެން މަސައްކަތްކޮށްގެން މި ކަން ކުރެވޭނެ ކަމަށް ނުފެންނާތީ މިހާރު ލަންކާ މީހުންނާއި ބަނގުލަދޭޝް މީހުންނާ މި ގެންގުޅެނީ. އެ ގެންނަ މީހުންނަކީ އެކަމުގެ ތަމްރީނު ވެފަ ތިބި ބައެއްތަ؟ ހުސެން އެ މީހުން ތަމްރީނު ނުވެ ހަމަ އަލަށް އައި މީހުން ހަމަ ތަމްރީނު އަޅުގަނޑުމެން ކުރީ. ހުސެން މި މަސައްކަތް ދަސްކުރީ ކޮންތާކު؟ ދަސްކުރީ ހަމަ އަމިއްލަ. ދެން އަޅުގަނޑު ބައްޕައަކީ މި ސަރަހައްދު ހުރި އެންމެ ބޮޑު ވަޑި މީހުން. ދެން ބައްޕައާ އެއްކޮށް ބަނިން ކުޑަ ބައްތެއްޔަކާއި 46 ފޫޓުގެ ދޯންޏަކާ. މައްތަނަ ދެން ބައްޕަ ބަލިވީ. ބަލިވިފަހުން ދެން އަޅުގަނޑު ހަމަ އަމިއްލަ މަސައްކަތް. މީ ދެން އަނެއްހެން ބުނަންޏާ މިހާރު މި ބަންނަ، މީ ކޯޗެއް މި ބަންނަ؟ މީ ޕެސެންޖަރ ލޯންޗެއް. އެހެންތަ؟ މީ ކިތައް މީހުންގެ އެއްޗެއް؟ މީ 28 މީހުންގެ އެއްޗެއް. 28 މީހުން މި އެންމެ ބޮޑެތި ހަމަ މި މާލޭގަ ދުއްވާ ހަމަ ފައިބަރ ލޯންޗް ފަހަރު ދޯ؟ ފައިބަރ ލޯންޗް ފަހަރު. އަތޮޅު ތެރެއަށް މި އަންނަ މާލެ މާލެ ދޭތެރެ ދަތުރު ކުރާ. އަސްލު ބޮޑަށް މި ހަދަނީ މި ގެސްޓް ހައުސް ހިންގާ ފަރާތްތަކަށް އެމީހުންގެ އޯޑަރަށް ހަދަނީ. އަޅުގަނޑަށް މި ލޯންޗް ފަހަރު މި ފެންނަނީ ފުރަތަމަ ބަންނަން ފަށާއިރުގަ ހަމަ އޮނިގަނޑެއް ވާހަކައެއް ފިލާއިން ހަމަ ވާހަކައަކީ ބޯ ފިލާއިން މި ވަންނަނީ ހާ. ޕްލައިވުޑް ފިލާ. މި ބަންނައިރު ފުރަތަމަ ކޮންޗެއް ފަށަން ދަމާލުން ކިހިނެއް މިކަން ކުރަނީ؟ ފުރަތަމަ ފަށަން ދަމާލާ ދެން މައްޔަށް ހަރުކުރަނީ. ހަރުކޮށްފައި ދެން މި ކަވަރު ނަތެއް އަތުރައިލަނީ. އަތުރައިލާ ދެން މިހާރު މި ފަތި އަޅާފައި މި ދާރަތެއް ހަދާފައި ދެން މީގެ ޖަހަނީ 7 އެމްއެމްގެ ޕްލައިވުޑް. ފުރަތަމަ ޖަހަނީ. ޖަހާފައި ދެން މަތި ޓެރެސް ލާފައި ފެންސިން ޕްލައިވުޑް ޓަޗް ކުރަނީ. ޓަޗްކޮށްގެން ހަދަނީ. މި ޑިޒައިން މި ކިހިނެއް ވަނީ ކުރަހަނީތަ އަމިއްލައަށް ނޫނީ ހަމަ ހިތުލަފައެއްތަ؟ ކުރަހައިގެން. ކުރަހައިގެނެއް ނޫން. އަމިއްލަ ވިސްނުމަށް. ތީ ހާދަ މޮޅު ކަމެކޭ. އަމިއްލަ ވިސްނުމަށް ތިވަރު ކަމެއް ކުރާތީ މި ވާހަކަ. އެހެން ނޫނިއްޔާ ބޭރު މި ވާތީ ކުރަހައިގެން މިންތައް ޖަހައިގެން މި އެހެނެއް ނޫން ހަމަ. އެހެނެއް ނޫން ހަމަ އަމިއްލަ. އެހެން އެއްވެސް ކަރުދާހު މަސައްކަތެއް ނޯންނާނެ. ކަރުދާހު މަސައްކަތެއް ނޯންނާނެ. މި މަސައްކަތް މި ފުރަތަމަ ދަސްކުރީ ކާކު ކާރި؟ ފުރަތަމަ ދަސްކުރީ އަޅުގަނޑު ބައްޕަ ކައިރިން ވަޑިގަން ދަސްކުރީ. ދެން ކިސަރު ވަޑަން ދެން މި ވަކަރު ދޯނި ފަހަރު ބަންނަން އުޅުނީ. ދެން ކިސަރަކީ ކިހިނެއް ވާ އެއްޗެއް ކަން އެނގޭ. ދެން އަޅުގަނޑު ވެސް ބައްޕަ މަރުވި ފަހުން ވެސް ވަކަރު ދޯންޏެއް ބަނިން އެއްދޯނި. ދެން އޭގެ ފަހުން ދެން މުޅިން ވެސް ފައިބަރަށް. މިހާރު މި ފެންނަނީ ވަރަށް ބޮޑު އޮޑިއެއް. މަސް ދޯންޏެއް މި. ނޫނޭ ތިޔަ މުދާ މާލެ ދަތުރު ކުރާ ބޯޓް. އެހެންތަ؟ އަޅުގަނޑު ހީކުރީ މަސް ދޯންޏެއް. އެއީ ތެދެކޭ ބުނީ ގެގަޑު ވެސް. މާލެ ދަތުރު ކުރާ ބޯޓް. ބޯޓެއް މީ ދޯ؟ މިވަރު ބޯޓެއް ބަނދެ ނިންމާއިރު މީގެ އަގު ކިހާވަރެއް ވާނެ ވިއްކާލާ؟ މީގެ އަގު 6 މިލިއަން ރުފިޔާ މިއޮތީ ވަންނަނީ. އެ އިންޖީނު އަޅާ ހުރިހާ ކަމެއް އިންޖީނު ނުލާ. އިންޖީނު ނުލާ. ނުލާ ހުރިހާ ކަމެއް. ކިތައް ފޫޓު؟ މީ 90 ފޫޓު ދިގުމިނު 28 ފޫޓު ފުޅާމިނު. ދިގުމިނު މަސްދޯންޏެއް ވަރު ވާނެތޯ ދިގުމިން؟ މަސްދޯންޏަކަށް ދިގުމިން އެކަމަކު މި ފުޅާމިން ތަންކޮޅެއް ބޮޑު. ފުޅާމިން ތަންކޮޅެއް ބޮޑު. މީ އޮންނާނީ ހަތަރު ޑެވް. މީ ކިހާ ދުވަހެއް މިކަމަށް މި މަސައްކަތަށް ހޭދަވާނެ؟ 18 މަސް ދުވަހުން ނިމޭ މީގެ އެއްޗެއް. މީގަ ކިހިނެއް ފައިސާ ދެއްކުމާ މީހުން ކަންތައްތައް މި އޮންނަނީ؟ ފުރަތަމަ ފަށާއިރުގަ މީހާ ފުރަތަމަ ފަށާއިރު މި އެޑްވާންސް ޕޭމަންޓަށް ބައެއް ދެނީ. މިހާރު ވަކިވަރަކަށް މަސައްކަތް ކުރީމަ އަނެއް ބައި. ދެން އެގޮތަށް ދެނީ. ދެމުން ހަމަކޮށް ދެން ބައެއް މީހުން މި ހަދާ ގޮތަކީ އެތި ބަނދެ ނިމުނީމަ ދެން ފަހު ޕޭމަންޓު ދޭނަމޭ ކިޔާފަ ގެންގޮސް ނުދެނީ. މި ފެންނަނީ ވެސް ހަމަ ހުސެންގެ މަސައްކަތް ދޯ؟ އާ، މިވެސް އަޅުގަނޑު މަސައްކަތް. މިހާރު މި ދަނީ ނިމެމުން މީތި. އާ، މިއޮތީ ނިމެމުން މި ދަނީ މިހާރު. މީގަ މި ބޭރުގަ ދުއްވާ ދަވާދާ، މި ހުރިހާ އެއްޗެއް ބޭރުން އެތެރެ ކުރަނީ ހުސެން އަމިއްލައަށް؟ އަމިއްލަ އެތެރެ ކުރާ، ބޭރުން ހަމަ ގެނެސްގެން މަސައްކަތް ކުރާނީ. މާލެން ވަރަށް ވެސް ނުގަންނަ އެއްޗެއް. އެހެރަތާ އޭގެ އަގު ދޯ؟ މިހާރު އަޅުގަނޑުމެން ދެތިން ކޮންޓޭނަރ ފުރާގެން ލަންކާއަށް އެބަ ހުރި. މި މަސައްކަތުގަ ހުސެންގެ ކުއްޖަކު ނޫނީ އާއިލާ މީހަކު ބައިވެރިވޭތަ؟ އަޅުގަނޑު ދަރިފުޅަކު ބައިވެރިވޭ. މިހާރު އަޅުގަނޑު ދަރިފުޅަކީ މިހާރު ކޯސް ހަދައި ހުރި މޮޅު މާވަޑިއެއް. އެހެންވީމަ ހިނގާބަލަ ދެން އެހެން ހަރުގެތައް ބަލާލަން ދާން ދޯ؟ މިވެސް އަޅުގަނޑު ހަދާ އެއްޗެއް. ހުސެން، މީ ކޮން ކަމަކަށް ބަނދެފަ އިން އެއްޗެއް މީ؟ މީ މަސް ދޯންޏަކަށް ބަނދެފަ އިން. މަސްވެރިކަމަށް؟ މަސްވެރިކަމަށް. މިވަރު އެއްޗެއްގެ އަގު ކިހާވަރެއް ވާނެ؟ މިވަރުގެ އެއްޗެއްގެ އަގު 454,000. އެއީ މީ އަނެއް އިންޖީނު އަޅާ ހުރި؟ އިންޖީނާ ހުންގާނު ސިސްޓަމް ފިޔަވާ ދެން ހުރިހާ ކަމެއް. އެހެން. ފިނިޝިން. ފިނިޝިން ނަގައި ދޯ؟ ދެން އެންމެ އަގު ކުޑަކޮށް ބަނދެދޭ އެއްޗެހި ކިހާވަރެއް ވާނެ އަގު؟ އެންމެ އަގު ކުޑަކޮށް ބަނދޭ އެއްޗެއް 22 ފޫޓު އެއްޗެހި ހެރޭ. އެއްޗެހި، އެގެ އެއްޗެއް މި ބަނދެލީ 180,000 ރުފިޔާ. އެހެން. 1 ލައްކައަށްވުރެ ކުޑަ އަގުގެ އެއްޗެހި އުޅޭނެތަ؟ 1 ލައްކައަށްވުރެ ކުޑަ އެއްޗެހި ހުންނަ މި ޑިންގީ ވައްތަރު އެއްޗެހި. އެހެންތަ؟ މިވެސް އަޅުގަނޑު ބަންނަ އެއްޗެއް. ތީ މަސް އޮޑިއެއް؟ މީ ސަޕްލައި އޮޑިއެއް. ސަޕްލައި އޮޑިއެއް. މީ؟ މީ 180,000 ރުފިޔާ. މީ އެތި މީ 60,000، 65,000. މީ 60. ޑިންގީ ގޮތަށް ހަދާ. މީ ޑިންގީ ގޮތަށް ހަދާ އެއްޗެއް. އިންޖީނު ނުލާ މި ހަލް ހަމަ އެއްކޮށް މި ނިމިފަ މި ވަތްތައް ވެސް ލާފަ. ލާފަ 65,000. 65,000. މިހާރު އެއްކަލަ RSW ސިސްޓަމް ހަރުކުރާ ގޮތަށް ދޯނިފަހަރު ބަނދޭނު. އެގޮތަށް ވެސް އެބަ ވަންނަންތަ؟ އާ، ވަންނަ. އަޅުގަނޑު އަމިއްލަ ދޯނި ހުންނަ ހަރުކޮށްފަ މިހާރު. އެހެން. އެ ކިހިނެއް ވަނީ ސިސްޓަމް ހަރުކުރީމަ ވަރަށް ވަރަށް ޚަރަދު ކުޑަ. ޚަރަދު ކުޑަ. ކުރިން ވާގޮތަކީ، އަޅުގަނޑު ކުރިން އައިސް ޕްލާންޓް ވެސް ހިންގީ. އެކޮޅު މި ހިންގާ އައިސް ޕްލާންޓަކީ އަޅުގަނޑު ހެދި ތަނެއް. އެތަން މިހާރު އެހެރިކާ ފެނަކަ ވިއްކާލާފަ އެހެރީ. މިވެސް ހަމަ މި ތައްޔާރު ވަނީ؟ މިހިރީ އެތި މަތިގަނޑު މީ މޯޑު. މީ މޯޑު. އެހެން. މޯޑު. މިވަރު އެއްޗެއް ނިންމަން ކިހާ ދުވަހެއް ނަގާނެ؟ މިވަރު އެއްޗެއް ނިންމަން ނަގާނެ މަހެއްހާ ދުވަސް ދެމީހަކު އުޅުނަސް. އެހެން. މީ ވިއްކަނީ 65,000. 65,000. އެހެންވީމަ ދެން އެ މީހަކު ދެން އިންޖީނު އަޅާ، އިންޖީނު އަޅާ ކަންތައް އޭގެ ހުރިހާ އިންޖީނު ގެނެސް އަޅުގަނޑު އަޅާވެސް ދެވޭ. އެހެންތަ؟ އެގޮތަށް ހިނދިޔަ މާ އަގު ހެޔޮވާނެ ދޯ؟ މާ ޚަރަދު ކުޑަ އެ މީހާޔަށް. މިހިރީ އަނެއްކާ މި އާދެވުނީ އާ ހަރުގެއަކަށް. މި ހަރުގޭގަ ވެސް މިހާރު މި އަންނަނީ މީ އެއްކަލަ އަޅުގަނޑު މި ކިޔާ ބިގް ފިޝިންނަށް މި ތައްޔާރު ކުރާ އޮޑިއެއް މީ. އެހެން. މީއްޗެސި ކީސް ހަމަ ކުރަހައިގެނެއްނު؟ ކުރަހައިގެން ނޫން ހަމަ. ދެން މޯޑު ހެދުމޭ ހުންނަ، މޯޑު ހުންނާނެ. މޭގެ ހަމަ އަޅާފަ ނަގަން ޖެހޭ. ދުވާލަކު ހުސެން މަނިކު މި މަސައްކަތުގަ ކިހާ ވަގުތެއް ހޭދަކުރަން؟ ދުވާލު އަޅުގަނޑު މިހާރު ހެނދުނު 6 ޖަހާއިރު މިތަނަށް އަންނަނީ. އައްސަ ދެން އަޅުގަނޑު މުވައްޒަފު އަންނާނީ 8 ޖަހާއިރު. ދެން އަޅުގަނޑު ސައިބޯން ދާނީ 8 ގަޑި ބައި 9 ޖަހާއިރު. ގޮއްސަ ދެން އަންނަ ގޮތަށް އައިސް 12 ޖަހަންދެކަށް މިތާ އުޅިފައި ދެން ދާނީ ގެޔަށް ގޮއްސައި 1 ގަޑި ބައިވަރު އަނެއްކާ އަންނަ ގޮތަށް ހަވީރު 5 ޖަހަންދެން. 5 ޖެހީމަ ނިމުނީ. އެންމެންނަށް ވެސް ނިމޭނެ މަސައްކަތް 5 ޖެހީމަ. ދެން އޭގެ އިތުރަށް ދެން މި މަސައްކަތް ކުރާ މީހުން ކުރަންޏާ އިތުރު ގަޑި އެމީހުން ލާނީ. ހުސެން، މި ފައިބަރު މަސައްކަތް ކުރާ ތަންތަނަށް އައިމަ އަޅުގަނޑު ވެސް ކުޑަކޮށް ކޮށި އަރާ ގޮތް ވެސް ވޭ ބައެއް ފަހަރު. ދެން މިއަދަކު ނުވޭ މިތާކު. ދެން މި ސިއްހީ ގޮތުން ރައްކާތެރިކަމުގެ ފިޔަވަޅު ކިހާވަރަކަށް އެޅިގެން މަސައްކަތް މި ކުރަނީ؟ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅަން ވާވަރަކަށް ނޭޅޭ. ނޭޅޭ. އެ ވާގޮތަކީ މިތާ މާހައުލު އޮންނަ ގޮތުން މި ސީދާ ފައިބަރު ކުރާ ބޭރު ތަންތާ އެ ކުރާ މި ސިސްޓަމަށް ކުރާ އެ އަޅާ ހެދުމާ އެއްޗެހި އަޅައިގެން މިތަނު ކެތް ނުކުރޭ. އެހެން، މާ ހޫނުގަދަ. ހޫނުގަދަ. ދެން އެކަމް މި ބުނީ މާސްކު ކަހަލަ މާސްކު އެއްޗެހި އަޅައިގެން އުޅެނީ. ދެން އައިސް މި ބުނީ އެ މަސައްކަތް ކުރާއިރު އަތްތަންތަން ހިރުވާނެތަ؟ އެކަންކަމަށް ވެސް އަންގި ލައްވާ، އެކަންކަން. އަންގި ލައްވާ ބައެއް މީހުން ދެން އަނެއް ބައެއް މީހުން ނުލައްވާ. އެހެންތަ؟ އެމީހުން މިއަށް ހޭނިފަ ދޯ މާ ބޮޑަށް. ދެން ހުސެން މަނިކު ޓެސްޓުކޮށް ހަދަންތަ މި މަސައްކަތުގެ މާހައުލުގަ ތި އުޅޭއިރުގަ އެކި ދުވަސްވަރު މަތިން ހަމަ އެއްފަހަރު ކޮށްފިން ޓެސްޓު. އެހެންތަ؟ ކިހިނެއް ވަނީ ދައްކަނީ ނަތީޖާ؟ އަނެއް އެއްވެސް މައްސަލައެއް ނެތް އަދި. އެހެންވީމަ ދެން ޖެހޭނެ އަނެއްކާވެސް ކޮށްލަން ދޯ. އޭރަށްތާ މީގެ އެހެންނު. ހަމައެކީ. ދެން ތި މުވައްޒަފުން ތި ގެންގުޅޭއިރު ދެން ކޮންމެ ގޮތެއް ވިޔަސް މުޅި އާއިލާ ބަލަހައްޓަމުން ތި ދަނީ. އާދެ. ދެން ގޭގެ އުމްރާނީ ތަރައްގީއަށް ނޫނީ ގެ ހެދުމަށް ކިހާވަރެއްގެ އިސްކަމެއް ދެން މި ލިބޭ ފައިސާ އެ ހެޔޮގޮތުގަ ބޭނުން ކުރަން؟ ވާހަކައަކީ ގެ އަދި ނުހެދުނަސް އެ ފައިސާ ފަހަށް ރައްކާކޮށް އެކި ކަންކަމަށް ކުދިންނަށް ހޭދަކޮށް އެކަންކަމަށް މަސައްކަތް ކުރަން. އަޅުގަނޑަށް ލިބޭ ފައިސާ އަޅުގަނޑު ހަމަ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރަން. އަޅުގަނޑުމެން ގެވެސް ހުންނާނީ މި ރަށު ހުރި އެންމެ ރަނގަޅު ފެންވަރު ގެއަކަށް ހަދާފަ. ދެން އަޅުގަނޑު ތިބޭނެ ދެ ކުދިން. ދެން ތިބޭނެ ކާފަ ތިން ކުދިން. ދެން އަންހެނުން މި އުޅެނީ. ދެން އޭގެ ތެރެއިން ދޮށީ އަންހެން ދަރި އުޅެނީ މާލެ. ދެން އަންހެން ދަރީގެ ހުންނަ އެންމެ ބޮޑު ފިރިހެން ކުއްޖާ މިހާރު 20 އަހަރު. އެ ކުއްޖާ މިހާރު ހުންނަ މެލޭސިއާ ކިޔަވަން. ދެން އަޅުގަނޑު މި އައީ މި އީދު ބަންދަށް އެ ކުއްޖާގެ މަންމަޔާއި، ކޮއްކޮޔާއި، އަޅުގަނޑާއި، އަޅުގަނޑު އަންހެނުންނާއި ކުއްޖާގެ ޒިޔާރަތްކޮށްފި. ތީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. މަސައްކަތު ގުޅޭއިރު ޗުއްޓީ ނަގަން ޖެހޭނެ. އުފާ ކުރަން ޖެހޭނެ. އެހެން ބަންދު ދުވަސް ދުވަސް މި މީހުންނަކީ ހަފްތާއަކު އެއްދުވަހު ބަންދު ދުވަސް ލިބޭނެތަ މަސައްކަތު މީހުންނަށް؟ ހުސެން؟ ލިބޭނެ. ހުކުރު ދުވަސް ލިބޭ. އެހެންތަ؟ ދެން އީދު އައިސް އީދު ދުވަސް ލިބޭ. އެހެން. ދެން މި އަހަރަކު އެއްފަހަރު ޗުއްޓީއެއް ނަގައިން ތަނަކަށް ގޮސް ހޭދަކޮށްލާ އާއިލާއެކު މިހެން އުޅެންތަ؟ އާ، އުޅޭ. ތީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. ހަރުގެތައް ވަރަށް ބޮޑެތިކޮށް އަޅުގަނޑަށް މި ފެންނަނީ. ހަރުގޭގެ ތެރޭގަ މި އެއްފަހަރާ ކިތަކެތި މިހެން ބަނދެލަން ބައެއްފަހަރު؟ މިހާރު މި ކުދި އެއްޗެއް ވަންނަންޏާ މިހާރު މިތާ އެބައޮތް އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް އެބަހަރު. މިތާވެސް. މި ދޯނި ނުލާ. މިހިރި މޯޑެއް. މި މޯޑު، މި މޯޑު ހަދާ މި ދެ މީގެން އަޅާފައި ނެއްޓީމަ ބޭރު ހުންނަނީ މިހެން. މިއަށް މިގެންނަ ދަވާދަކީ ކޮލިޓީ ބޭރުން އެތެރެކޮށްފަ ހުންނަ ސްޓޭންޑަޑް އެއްޗިއްސެއް، ޔޫރަޕް ކޮލިޓީގެ އެއްޗިހި. މި އެއްޗިހި ވެސް ހަމަ ބައެއްފަހަރަށް ބައެއްކަހަލަ އެއްޗިހި ގެނެސްގެން މިކްސްކޮށްގެން އެއްކުރާއިރު ބައެއްކަހަލަ މައްސަލަ ދިމާވޭނު. އެކަންކަން ބައެއްފަހަރަށް ތަޖުރިބާ ކުރަން ޖެހޭތަ؟ އަޅުގަނޑު މިހާރު މި އަޅުގަނޑު އެޖެންޓެއް ހުންނަ ޗައިނާ. ޗައިނާ ހުންނާނެ. ދެން އެމީހާ ގާތު ބުނަނީ އެއްޗެއް ތައްޔާރު ކުރަން ވާ ގޮތް. ބުނީމަ އެމީހާ އެ ގޮތަށް ތައްޔާރު ކޮށް ފޮނުވަނީ. އެހެން މިހާރު ބޭރު މި އެތެރެކުރަނީ ޗައިނާ. ޗައިނާ، މެލޭސިއާ، ދުބާއީ، ސިންގަޕޫރު ވެސް އެއްފަހަރު ކުރިން އެތެރެ. އެހެން ދެން މިހާރު މައިގަނޑަކަށް މިހާރު ހަމަ ގިނަ ކުރަނީ ހަމަ ޗައިނާ. ޗައިނާގެ އަގު ހެޔޮ ދެއްތޯ؟ އަގު ވެސް ހެޔޮ. ކޮލިޓީ ވެސް ހަމަ ކޮލިޓީ އެއްޗިހި ވެސް ހުރޭތަ އެހެން. މީގަ އަޅުގަނޑު އަތްޖައްސާލިއިރު ވަރަށް އޮމާން އިނގޭތަ؟ ހަމަ ވަރަށް އޮމާން މީ ހަމަ. ކީކޭ ބުނާނީ؟ މި ހުސެން މަނިކު މި އޮމާން ކުރުމަށްޓަކާ މި ވަރަށް ގިނަ ވަގުތު ނަގާނެތާ ދޯ؟ ވަގުތު ނަގާނެ. ކިހާ މަސައްކަތެއް މި ވަރަށް ނިންމާލާއިރު ފިނިޝިން އިނގޭ؟ މި މަސައްކަތުގެ ފިނިޝިން ކިހިނެއް؟ ވާހަކަޔަކީ މީހަކު އައިސް ބުނަން ހުންނާނެތަ ހުސެން މަނިކާ މިހިރަ ތަންތަން މިހިރީ ރާޅުކޮށްނޭ މިހިނެއް؟ އެހެން ބުނާނެ ކަމެއް ނޯންނާނެ. މިހާރު ފުރަތަމަ ހަދާ ގޮތަކީ ސިލިންޑަރު އަޅަނީ. އަޅާފައި ދެން މި ފުރަތަމަ މި 100 ކަރުދާސް، ސިލިންޑަރު ކަރުދާސް އަޅަނީ. ދެން އަޅަނީ 180. ދެން 120. ދެން 240. އަޅާފައި ދެން މި ހިލަ ކަރުދާސް މި ހުންނަނީ. ކަރުދާސް އަޅަނީ ފުރަތަމަ 400. ދެން 600، ދެން 800، ދެން 1000، ދެން 1200، ދެން 1500، 2000، 2500، 3000. ތިދިޔައީ ތިން، ނުވަ. ނުވަ ފަހަރު މީގަ ޖެހޭ ހިލަ ކަރުދާސް ލާން ދޯ؟ ކަރުދާސް ނުވަ ފަހަރު. ނުވަ ވައްތަރު. ނުވަ ވައްތަރު. ނުވަ ނަންބަރު. ނަންބަރު. ލައިގެންނޭ މި ރަހިމަ. އެއްޗެއް ނިންމާލާއިރު ހުސެން މަނިކު ހުރިހާ ތަނެއް ބަލާ ޗެކް ކުރަންތަ މީގެ؟ ހުރިހާ ތަނެއް ބަލާ ޗެކް ކުރަން. ހުރެދާނެ ވިދެއް ވެސް ނޫނިއްޔާ ލޯވަޅެއް ވެސް އެޅިފަ. އެހެން އެ ކަންކަން ބަލާ ކިހާ ވަރަކަށް ކޮށްފަ މި ދޫކޮށްލަނީ މީހުންނަށް؟ ނުހުންނާނެ ހަމަ އެއްގޮތަކަށް ނުހުންނާނެ. އެ މީހުންގެ އަތްމައްޗަށް ދުލެއް ނުކުރަންތަ؟ ނޫނީ ހުސެން މަނިކު ބަލާ ޗެކް ކޮށްފަ، ފަހުގެ ޗެކް ކުރަން އޮންނާނެ. ޗެކް ކޮށްފަ ދޫކުރަން. މި މަސައްކަތް މިހާރު ކޮންމެ ގޮތެއް ޒުވާނުން އެބަ ޖެހޭތަ ދަސްކުރަން؟ އެހެން އެކަމަށް ކިހިނެއް އޮތީ ޒުވާނުން؟ ޒުވާނުން ހަމަ މި މަސައްކަތް ދަސްކުރަން އައި ހަމަ ކޮންމެ ކުއްޖަކު އޮންނަ ދަސްކޮށްދީފަ. އެހެން އާދޭތަ މަދު މަދުން ކުދިން؟ މިހާރު ނާދޭ ވަރަށް. މިހާރު އަންނަ ކުރިން މި ރަށު މިހާރު މި ފައިބަރު މަސައްކަތް ކުރާ އަބްދުލް ސިހާމު، އަންވަރު، ހުސޭންބެ. ދެން އެހެން ގޮސް ހުރިހާ އެ ގުރޫޕްތަކު ލީޑަރުންނަށް މިހާރު ތިބޭނީ އަޅުގަނޑު މެންގަތު މަސައްކަތް ކޮށްފަ އުޅުނު މީހުން. އެހެންމަ މިލިއަން ރުފިޔާގެ މަސައްކަތެކޭ މީ. އެހެން ދަސްނުކޮށް ތިބޭނެ ކަމެއް ނެތޭ ދިވެހި ޒުވާނުން ދޯ. އެ ބޭރު މީހުން މި ގެންނަން ޖެހޭ ތި ހުސެން މަނިކު ކާރިން ދަސްކޮށްގެން އައިސް ވީނޫންހޭ މި ރަށުގަ އަނެއްކާވެސް މަސައްކަތް ފަށަން ދޯ. އެހެން ތި ފެށި މީހުންގެ ނަންތައް ތި ކިޔާލީ ދޯ. އެހެން މިތަނުގަ މިހިރަ ބޮޑެތި ހުރިހާ އެއްވެސް މީހެއް ނުހުންނާނެ ފައިބަރު މަސައްކަތް ކުރާ މީހެއް މި ރަށު އަޅުގަނޑުމެން ނޫޅެ މީހެއް. އިސްކޮށް. އެހެން އެކުދިންނަކީ މިހާރު އަނެއްހެން ބުނަންޏާ މިލިއަނަރުންތަ؟ މިލިއަނަރުން މާވަޑިން އެ ބޮޑެތި ހިނގާ މިލިއަނަރުން އެހެން. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ހުސެން މަނިކު މިކުރާ މަސައްކަތުގެ ސަރުކާރުން ވަނީ އަގު ވަޒަން ކުރައްވާ 2005 ވަނަ އަހަރު ގައުމީ ޚިދުމަތުގެ އިނާމު ވަނީ ދެއްވާފަ. އެހެން އެއީ ހުސެން މަނިކު މަސައްކަތަށް ލިބިގެން ދިޔަ ކުރިއެރުމެއް. ކުރިއެރުމެއް ބާރެއް ދޯ، އިތުރަށް މަސައްކަތް ކުރުމަށް ދޯ، އަގުވަޒަން ކޮށްފި ކަން. އެހެންވީމަ މިހާރު އަހަރުމެން މިތަނުގަ މި ތިބި ހަރުގެތަކުގަ، ހިރިލަންދޫގަ ހުރި ހުރިހާ ހަރުގެއަކީ ގާތްގަނޑަކަށް ހުސެން މަނިކުގެ ފަރާތުން ދަރިވަރުވި ކުދިންނޭ މި ތިބީ. އެހެން މިލިއަނަރުންނޭ އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކަސް މިލިއަނަރަކަށް ވާން ބޭނުމިއްޔާމު މި މަސައްކަތް ދަސްކުރަންވީ. އެހެން ޒުވާން ކުދިން އައިސްގެން ހުސެން މަނިކު ހިލޭ ދަސްކޮށްދޭނެ ދޯ އެ ކުދިން. ކުރިއަށް ކޮންމެ ކުއްޖަކަށް ދަސްކޮށްދޭ. ދެން އަނެއްކާ މުސާރަވެސް ލިބޭނެތާ މަސައްކަތް. އެހެން. މުސާރަވެސް ލިބޭ. މިހާރު އަޅުގަނޑު މަސައްކަތްކޮށްގެން ލިބުނު ކުރިއެރުމަކީ، އަޅުގަނޑު މަސައްކަތް ކުރަން ފެށިއިރު އަޅުގަނޑު އަތަކު އެއްވެސް އެއްޗެއް ނެތް. ދެން އަޅުގަނޑު ބައްޕަގެ އޮތް ދޯންޏެއް، އެ ދޯނި ވިއްކާލާފައި ލިބުނު ލާރިކޮޅަކުން މަސައްކަތް ފެށީ. ދެން އެ ލާރިކޮޅު ހަ ކުދިން ތިބެނީ، ހަ ކުދިންނަށް އެއްވަރަށް ބެހި. ބަހާފައި އެއް ކުއްޖަކަށް ވި އެއްޗެއް އެއް ކުއްޖަކަށް ދީފައި، އަޅުގަނޑަށްވީ 4 ލައްކަ ރުފިޔާ. އޭގެން އަޅުގަނޑު މަސައްކަތް ފެށީ. ފަށައިގެން އަޅުގަނޑު މިހާރު އަމިއްލަ ދޯންޏެއް އޮވޭ. ދެން ގެދޮރު ވެސް ހެދިއްޖެ. ދެން އެ ކުދިންނަށް ކިޔަވާ ވެސް ދެވިއްޖެ. ދެން އެހެން އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާނީ. ހުސެން މަނިކު، މި ފަސް ހަރުގޭގަ މުޅި އިންވެސްޓްމަންޓް، މުޅި ރައުސުލްމާލް ކިހާވަރެއް ވާނެ؟ އެގޮތަށް ބަލާއިރު ގާތްގަނޑަކަށް އުޅޭނެ 20އަކަށް މިލިއަން ރުފިޔާގެ. އެ މިސާލު މި އެއްޗަށް މި ދޯންޏަށް ބެލިޔަސް މީ 6 މިލިއަން ރުފިޔާ. އެ ފަރާތު ހުރި ދޯނި އެއީ 6 މިލިއަން ރުފިޔާ. އަނެއްކާ އެކޮޅު ހަރުގެ ހުރި އެއް ދޯނި އެއީ 6 މިލިއަން ރުފިޔާ، އަނެއް ދޯނި އެއީ 7 މިލިއަން ރުފިޔާ. އެހެން 30އަކަށް މިލިއަން. 30އަކަށް މިލިއަން މަތިވާނެ. ދެން މި އެއްޗެއް، މީގެ އެއްޗެއް 5 ލައްކަ ރުފިޔާ. އެހެން 30-40 މިލިއަން ރުފިޔާގެ މަސައްކަތް މަސައްކަތް މިހާރު އެބަހަރި މިތާ. ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް މުޅި ރާއްޖޭގަ އަނެއް މަސައްކަތްތެރިކަމުގެ ދާއިރާއަށް ބަލާއިރު ބޮޑު ކުންފުންޏެއްގެ އިންވެސްޓްމަންޓްވާ އެއްވަރުގެ އަގެއްގެ ވާހަކަ ތި ދައްކަނީ. ދެން އަޅުގަނޑު އުފާކުރަން މި ރާއްޖެ ހުރި ހަމަ އެންމެ މޮޅު އެއް ވަޑިއެއް މި އަލިފުށީ އުޅޭ އަލީ ހަސަން. ދަންނާނެ ކަންނޭނގެ. އަލީ ހަސަން އަޅުގަނޑު ރައްޓެއްސެއް. ދެން އެއްދުވަހު މިރަށަށް އައި. އައިސް އަޅުގަނޑު ބަނދެފަ ހުރި ދޯންޏެއް ބަލާފަ ބުނީ މީ އެއްވެސް ކަހަލަ ކުރެހުމަކަށް ހަދާ ހުރި އެއްޗެއްހޭ. ބުނީ އުހުނެކޭ ކުރެހުން އޮތީމަ ހިތުވޭ. މަގޭ އަމިއްލަ މޯޑެއް ތިޔަ. ބުނީ ވަރަށް، ވަރަށް ފުރިހަމައޭ. އެދުވަހު ވަރަށް އުފާވި. އެދުވަހު ވަރަށް އުފާވި. އެ ރާއްޖެ ހުރި އެންމެ ފުންނާބު އުސް އެކަކު އެ ފައިބަރ މަސައްކަތު އެހެން ބޮޑެތި ސަފާރީތައް ބަނދެ. ބޮޑެތި ސަފާރީތައް ބަނދެ އެކަހަލަ ކަންތައް ކުރި. މިހާރު މި ފަސް ހަރުގެ ބެލެހެއްޓުމަކީ ކުޑަކަމެއް ނޫން. ހަމަ ކޮންމެ ގޮތެއް މިތަނަށް ސަލާމަތާ ރައްކާތެރިކަން ވެސް ބަލަހައްޓަން ޖެހޭނެ، މިތާގަ ޑިއުޓީ ވެސް ކުރަން ޖެހޭނެ. އެހެން އެކަންކަމަށް ހުސެން މަނިކު ކިހާވަރެއްގެ އިސްކަމެއް ދޭންތޯ؟ މިހާރު އަނެއްހެން ޑިއުޓީ ނުކުރާ. ޑިއުޓީ ނުކުރާ އެކަމަކު ކޮންމެ ދުވަހަކު ވެސް މިތަން ނިންމާފަ ދާއިރު ހުރިހާ ތަންތަނު ކަރަންޓު ކަނޑާ އެއްވެސް ތާކު ކަރަންޓު ނުބާއްވާ. ކަރަންޓު ޝޯޓެއް ވެގެން އަލިފާނުގެ ހާދިސާ ހިނގާފާނެ ކަމަށް ފެންނާތީ. ދެން އަޅުގަނޑު ނިދަން ކައިރިވެސް ބައެއް ރޭރޭ އަންނަ. ކަރަންޓު އަނެއް މި ބަޔަކު މަސައްކަތް ކޮށްފައި، ރޭގަނޑު މަސައްކަތް ކޮށްފައި ކަނޑާ ނުލާ ހުރިތޯ ބަލަން ވެސް. އައިސް ކަނޑާލާފަ ދަނީ. މި ރަށުގެ ރައްޔިތުންނަކީ އަޅުގަނޑަށް ވަރަށް އިތުބާރު ކުރާނެ. ވަރަށް ގާތްވާނެ. އަޅުގަނޑާ ނުގުޅޭ އެއްވެސް މީހަކު ނުހުންނާނެ މި ރަށު. އަޅުގަނޑަށް ރަށު އެއްވެސް މީހަކު ގެއްލުމެއް ދޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. ރަށުގެ އެއްވެސް ރައްޔިތެއް އަޅުގަނޑަކަށް ގެއްލުމެއް ނުދޭނެ. އަޅުގަނޑު ކައިރިއަށް މި ރަށުގެ ކޮންމެ މީހަކު އަޔަސް، ކޮންމެ ކަމަކު އަޔަސް، އެ ކަމެއް އޮންނަ ކޮށްދީފަ. މި މަސައްކަތުން ލިބޭ އާމްދަނީ ހަމަ ޔަގީނުން ވެސް ހެޔޮ ކަންތައްތަކަށް ވެސް ހޭދަ ކުރައްވާނެ. އެގޮތުން އިޖުތިމާޢީ ކަންކަމަށް ކިހާވަރެއްގެ އެއްބާރުލުމެއް ދެއްވަންތޯ ރަށުގެ؟ އިޖުތިމާޢީ ކަންކަމަށް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެން. ކުރީ މިރަށު ކަރަންޓު، ފުރަތަމަ މިރަށު ކަރަންޓު އުފެދުނީ އަންހެނުންގެ މަސައްކަތު ކުޑަކުޑަ 5 ކިލޯގެ ޖަނަރޭޓަރެއް. އެ ޖަނަރޭޓަރު ގެނެސްގެން އޭގެ މި ކަރަންޓު ލައިގެން އުޅުނީ. އުޅެފަ ދެން އޭތި ކުޑަވެގެން ދެން އެ ޖަނަރޭޓަރެއް ގަންނަން ވެގެން މިރަށުގެ ހުރިހާ ދޯނި ފަހަރު މަހަށް ގޮސްގެން ލާރި އެއްކޮށްގެން ޖަނަރޭޓަރު ގަނެ ކޭބަލް އަޅާ ކަންތައް ކުރީ. ދެން ކަރަންޓު ތަރައްގީ ކުރަން ވެސް އަޅުގަނޑު އޮންނާނީ އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތެއް ކޮށްފައި. އެހީތެރިކަން ފޯރުކޮށްދީފަ. އަޅުގަނޑު ކޮމިޓީ އުޅުނު ދުވަސްވަރު ކޭބަލް އަޅާނެ ލާރި ނުލިބިގެން، ކޭބަލް އަޅާ ލާރި ހޯދަން މި ގޮސް އޭރު އެ އެނަޖީ މިނިސްޓަރަކަށް ހުރި އަހުމަދު އަބްދުﷲ ބައްދަލު ކުރި ދުވަހު ވާހަކަ ދައްކައިގެން މިރަށު ކަރަންޓު ނުވަ ބޭނުންވާ ފައިސާ ހަމަޖެހޭނެ ގޮތް ވެސް ވީ. އެ ގުރޫޕް ވެސް އަޅުގަނޑު ބައިވެރިވީ. ދެން އެ ނޫން ވެސް އަދި ސްކޫލް ވެސް އެ ކުރާ ކަންތައްތަކަށް ވަރަށް ބޮޑެތި ހޭދަ ކޮށްފަ ހުންނާނެ. އެމީހުން މިހާރު ގަބޫލު ކުރާނެ. އަދި މީގެ އިތުރުން މިރަށު މިސްކިތު ފުރަތަމަ އޭސީ ހަރުކޮށްދިނީ އަޅުގަނޑު ފަރާތުން. ސްކޫލު ލެބޯޓަރީ ހެދުމުގައި އިސް ދައުރެއް އަޅުގަނޑު އަދާކުރީ. ދެން އޭރު ގުރޭޑް 10ގެ ކުދިން ތަމްރީނު ދަތުރުތަކު އެކި އެކި ރަށްރަށަށް ދާން އަޅުގަނޑުގެ ދޯނި ހުންނާނެ ހަމަ ހިލޭ ސާބަހަށް ދީފަ. ދުވަހަކުވެސް ނޯންނާނެ ތެޔޮކޮޅަކަށް އަގު ނަގާ. ސްކޫލުން ވެސް އެދުނު ކޮންމެ ކަމެއް އަދި އެހެން ވެސް ޒުވާނުން ވެސް ކުޅިވަރު ކުޅެން ވެސް އެދުނު ތާކަށް ދާން އެދުނީ ހުރިހާ ކަމެއް އޮންނަ ކޮށްދީ ނިންމާ. އެ ޒުވާނުން ހެކިވާނެ އެކަން މިހާރު ވެސް. އެކަން އަޅުގަނޑު ފާހަގަކުރަނީ މިހާރު ވެސް ޒުވާނުންގެ ކޮންމެ ކުއްޖަކު ގާތު އަޅުގަނޑު ކޮންމެ ކަމެއް ކޮށްދޭން އަންނަހަނެ ބުންޏަސް ވަގުތުން އަންނަ. ހަމަ އުފަލާއެކު. ތިގޮތަށް ލިބޭ އާމްދަނީން ލިބޭ ފައިސާ ހެޔޮ ކަންތައްތަކަށް ހޭދަކުރުމަކީ ތިމާއަށްވެސް އޭގެން ފައިދާ ކުރާ ކަމެއް. އަނެއްކާ މުޅި މުޖުތަމަޢުގެ އެއްބައިވަންތަކަމާ މުޖުތަމަޢުގެ އެހީތެރިކަން ލިބޭކަން އަމިއްލަ ނަފްސަށް އެބަ ގަބޫލު ކުރެވޭ ނޫންތޯ؟ ގަބޫލު ކުރެވޭ. މިތަނަށް ގެއްލުމެއް ނުދޭނެ ކަމަށް މީހެއްގެ ފަރާތުން. ތިމަންނަޔަށް ޒުވާނުންގެ ފަރާތުން ވެސް އެހީތެރިކަން ލިބޭކަން. ލިބޭ. އެމީހުންނަށް ތިމަންނަޔަށް ލިބޭ ފައިސާ ފޮތި ވެސް އެބަ ހޭދަ ކުރަންކަން. ރަށުގެ އިޖްތިމާޢީ ކަންތަކަށް، ދީނީ ކަންތައްތަކަށް. އޭގެ ހަމަ ޔަގީނުން ވެސް އޭގެ ބަދަލު މި ދުނިޔެމަތީ ވެސް ލިބޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ނޭނގިނެ ވެސް ލިބޭނެ. ދެން އަޅުގަނޑު މި ދުނިޔެ އުޅެން ފެށީއްސުރެ މި ހިސާބަށް މި އައީ އެއްވެސް ކަމަކު ދަތިކަމެއް އަނެއްހެން ދިމާލެއް ނުވޭ. ވަރަށް ފަސޭހަ ކަމަކަށް އުޅެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުސެން މަނިކު އިނގޭ. ފައިބަރުން ތަކެތި ތައްޔާރުކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. ބުރަ މަސައްކަތެއް، އެހާ ރީތި މަސައްކަތެއް ވެސް ނޫން. ގައިގަ ވެސް ކުނޑި ވެސް ތަތްލާނެ. އެހެން ގޮސް ވާހަކައަކީ ސިއްހީ ގޮތުން ވެސް ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކެއް އަޅައި ކުރަން ޖެހޭ މަސައްކަތެއް. އެކަމަކު މި މަސައްކަތް ބުރަ ކިތަންމެ ބުރަ ވިޔަސް މީގެން ލިބޭ ފައިސާ އާމްދަނީއަކީ އޭގެ ހެއްކެއް ހުސެން މަނިކަކީ. ހުސެން މަނިކުގެ އާއިލާ ބިނާކޮށްފި. އޭނަ ކާފަ ކުދިންނަށް އެބަ ކިޔަވާދޭ. ހުސެން މަނިކު މިހާރުވެސް އެ އުޅެނީ މުޅި އާއިލާ ގޮވައިގެން އެ ބެލެހެއްޓުމުގަ ހަމަ އަނެއްކާ ޗުއްޓީވެސް ނަންގަވާ. އަނެއްކާ އުފާވެސް ކުރައްވާ. އެހެން އަޅުގަނޑުމެންގެ މުޅި މި މުޖުތަމަޢުގަ މިކަހަލަ މަސައްކަތްތަކަށް މީހުން އެބަ ނުކުންނަންޖެހޭ. ހުސެން މަނިކު ބިނާކޮށްފި އޭގެ ޖީލެއް. ހަމަ ޔަގީނުން ވެސް މި ރަށުގަ ފައިބަރު މަސައްކަތް ކުރާ ކޮންމެ މީހަކަށް ވެސް ބުނެވެން އޮންނާނެ ތިމަންނަ ދަރިވަރެއް ވީ ހުސެން މަނިކު ގާތުން. ގިނަ މީހުންނަށް އެހެން ބުނެވޭނެ ކަމަށް ހުސެން މަނިކު ބުނުއްވަނީ. އަޅުގަނޑުމެން ވާންވީނުތޯ މިކަހަލަ މަސައްކަތް ދަސްކުރާ ބަޔަކަށް. އޭރުން އަޅުގަނޑަށް މުސްތަޤްބަލް ފެންނާނެ.